सर्जरी को उपयोगे परिकरा मन की परिकरा मुख्य मन की रेल एन रकल मन की रेटे मन की कटिंग इंस्ट्रूमेंट्स कटिंग इंस्ट्रूमेंट्स कटिंग परिकरा रेडवे मन की सूचर परिकरा ओके सो ऑपरेशन उपयोगे परिकरा मुख्य मन की रेल कटिंग परिकरा सूचर परिकरा सो कटिंग परिकरा सूचर परिकरा सो कटिंग अंत ओपनिंग टाइम मन सर्जरी चेसे टाइम वाड़े वाट कटिंग परिकरा सर्जरी अर्वा लास्ट मन की सूचर मेटीरियल कुट्ल वेयर उपयोगे परिकरा मन सूचर परिकरा अट्ठा सो कटिंग परिकरा मैं सारी चूदा चला चला इंपॉर्टेंट सो फर्स्ट वन वे सर की मन की स्काल्पल फर्स्ट वन एंटी मन की स्काल्पल सो स्काल्पल मन की ओपनिंग दीन च्लेड स्ट्रक्चर उ दी हाँ क्यारी चेयर पटको मन की ईजी हैंडिल सो स्काल्पल ओपनिंग टिश्यूस कोसम मैं स्काल्पल परिकरम वाड़ा दी हैंडिल कटिंग कोसम ब्लेड उ सो सेकंड वन वे सर की मन की बर्ड पार्कर हैंडिल बर्ड पार्कर हैंडिल सो थर्ड वन वे सर की मन की बर्ड पार्कर ब्लेड वेरी वेरी इंपॉर्टेंट सो ओपनिंग पर्पस मैं वाड़े स्काल्पल परिकरम बर्ड पार्कर हैंडिल नेक्स्ट मूडोद मन की बर्ड पार्कर ब्लेड वाड़ता सो आ तर वर की मन की सीजर्स सो सीजर्स इनके मन की सर्जरी टाइप शास्त्रचिकित्स टाइम उपयोग सीजर्स मल्ल मन की मूड रकल मन की ऑपरेटिंग सीजर्स ऑपरेटिंग सीजर्स रेडव मन की सूचर सीजर्स ऑपरेटिंग सीजर्स रेडव मन की सूचर सीजर्स मूडव मन की बैंडेज बैंडेज कटिंग ओके सो सीजर्स ఎన్ని రకాలండి మనకి ఆపరేటివ్ సిజర్స్ సూచర్ సిజర్స్ బ్యాండేజ్ కటింగ్ సిజర్స్ వెరీ వెరీ ఇంపార్టెంట్ సో మొట్టమొదటిగా మనం ఉపయోగించేది స్కాల్పల్ పరికరం ఇది బ్లేడ్ విత్ హ్యాండిల్ ఉంటుంది సేమ్ పార్కర్ బార్డ్ పార్కర్ బ్లేడ్ అండ్ బార్డ్ పార్కర్ హ్యాండిల్ ఉంటుంది నెక్స్ట్ ఫోర్త్ వన్ వచ్చేసరికి మనకి సిజర్స్ సిజర్స్ మళ్ళీ మనకి మూడు రకాలు ఆపరేటింగ్ సిజర్స్ సూచర్ సిజర్స్ బ్యాండిల్ బ్యాండేజ్ కటింగ్ సిజర్స్ మళ్ళీ ఈ ఆపరేటింగ్ సిజర్స్ కూడా మనకి మూడు రకాలు ఉంటుందండి ఏంటంటే అది మనకి ब्लंट एंड ब्लंट मन की ब्लंट एंड ब्लंट वेरी वेरी इंपॉर्टेंट ब्लंट एंड ब्लंट सीजर्स नेक्स्ट ब्लंट एंड शार्प सीजर्स नेक्स्ट शार्प एंड शार्प सीजर्स ओके ऑपरेटिंग सीजर्स एनी टाइप्स मन की ब्लंट एंड ब्लंट सीजर्स ब्लंट एंड शार्प सीजर्स ब्लंट शार्प एंड शार्प सीजर्स सो नेक्स्ट इवे काक चूसुकुंटे मल्ली मन की सो नेक्स्ट ఇంకొన్ని చూసుకుంటే మనకి ఈ ఆపరేటింగ్ సిజర్స్ తో పాటు కూడా మనకి ఫోర్సెప్స్ కూడా చాలా ఇంపార్టెంట్ ఏంటంటే మనకి అది ఫోర్సెప్స్ సో ఫోర్సెప్స్ సిజర్స్ లాగా ఉండవు జస్ట్ వి షేప్ ఎలా ఉంటాయి మనకి సో వీటితో మనం ఈజీగా మనము సో క్లీనింగ్ పర్పస్ కానీ ఏదైనా హ్యాండిల్ అది తీసుకోవడానికి ఈజీ అవుతుంది సో ఫోర్సెప్స్ వచ్చేసరికి మనకి ఇవి కూడా మనకి 7 టైప్స్ ఆఫ్ ఫోర్సెప్స్ మన సర్జరీలో వాడతామండి అవి ఏంటంటే ఫస్ట్ వన్ మనకి అది థంబ్ ఫోర్సెప్స్ थम फोर्सेप्स अंटे इकड़ मनमु मेन गा प्रेशर अने थम मीद पेड़तम काबट्टी सो दीनि मनम थम फोर्सेप्स अंटाम सो सेकंड वन वच्चेसरिकि मनकि रैट टूत फोर्सेप्स रैट टूत फोर्सेप्स सो थम फोर्सेप्स रैट टूत फोर्सेप्स सो एंदुकु मनम रैट टूत अन्नाम अंटे मनम आलरेडी मरोक रैट मन रैट मन अब्जर्व चेस्ते दानिकि रेंडु पळ्ळु उंटायि कदंडि पैन किंद अलागे फोर्सेप्स कि कूडा मनकि इलागा पैना कूथ स्ट्रक्चर्स उबी दाने मैं रैट टूथ फोर्सेप्स थर्ड वन वेसर की मन की आलिस फोर्सेप्स मन की आलिस फोर्सेप्स आलिस फोर्सेप्स इतना टाइप आफ फोर्सेप्स चला चुनौती मन को फेमस नावल उदी आलिस अभी चाल गर्ल का चबाई मारी सो अंदी मन को फोर्सेप्स उबी मन की आलिस फोर्सेप्स नेक्स्ट फोर्थ वन वेसर की मन की ड्रेसिंग फोर्सेप्स मन की ड्रेसिंग फोर्सेप्स ड्रेसिंग फोर्सेप्स सो नेक्स्ट मन की फिफ्थ वन वेसर की
లాంగ్ డ్రెస్సింగ్ ఫోర్సెప్స్ లాంగ్ డ్రెస్సింగ్ ఫోర్సెప్స్ ఓకే సో నెక్స్ట్ 6th వన్ వచ్చేసరికి మనకి ఆర్టరీ ఫోర్సెప్స్ ఆర్టరీ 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 ఆర్ ఆర్టరీస్ అంటేనే మనకి రక్తనాళాలకు సంబంధించినటువంటిది ఈ ఫోర్సెప్స్ తో మనం ఈజీగా మనం యొక్క రక్తనాళాలని లేదా వెయిన్స్ ఆర్ ఆర్టరీస్ అది ధమనులైనా సెల్లైనా వాటిని మనము శస్త్రచికిత్సలో ఈజీగా ఇలా క్యాప్ అట్టుకోవడానికి పక్కకి జరపడానికైనా ఈ ఆర్టరీ ఫోర్సెప్స్ వాడతాం అండ్ దీనికి ఇంకొక పేరు వెరీ వెరీ ఇంపార్టెంట్ అండి ఈ క్రింది వాటిలో ఆర్టరీ ఫోర్సెప్స్ కి వేరే పేరు అని అడిగే విధంగా ఉంది కాబట్టి ఆర్టరీ ఫోర్సెప్స్ ని మనం హీమోస్టాటిక్ ఏమంటామని మనం హీమోస్టాటిక్ ఫోర్సెప్స్ సో ఆర్టరీ ఫోర్సెప్స్ హీమోస్టాటిక్ ఫోర్సెప్స్ ఏదైనా ఒకటి నెక్స్ట్ లాస్ట్ 7th వన్ వచ్చేసరికి మనకి సో ఆర్టరీ ఫోర్సెప్స్ నెక్స్ట్ 7th వన్ లాస్ట్ వచ్చేసరికి మనకి మస్కట్ ఫోర్సెప్స్ మస్కట్ ఫోర్సెప్స్ ఓకే సో 7 ఫోర్సెప్స్ వాటి మనం మాట్లాడుకున్నాం సో ఫస్ట్ వన్ థమ్ ఫోర్సెప్స్ రాపిడ్ ఫోర్సెప్స్ ఆలిస్ ఫోర్సెప్స్ డ్రెస్సింగ్ ఫోర్సెప్స్ లాంగ్ డ్రెస్సింగ్ ఫోర్సెప్స్ నెక్స్ట్ 6th వన్ ఆర్టరీ ఫోర్సెప్స్ ఆర్ హీమోస్టాటిక్ ఫోర్సెప్స్ 7th వన్ వచ్చేసరికి మనకి మస్కట్ ఫోర్సెప్స్ సో ఈ విధంగా మనం ఫోర్సెప్స్ వాడతాం చూద్దాం ఒకసారి సో స్టార్టింగ్ మనం ఓపెనింగ్ పర్పస్ వాడే స్కాల్పల్ బ్లేడ్ పార్ట్ పార్కర్ హ్యాండిల్ ఆర్ బార్ పార్కర్ బ్లేడ్ నెక్స్ట్ మనం వాడే సిజర్స్ వచ్చేసరికి ఆపరేటింగ్ సిజర్స్ వాడతాం సూచర్ సిజర్స్ వాడతాం బ్యాండేజ్ కటింగ్ సిజర్స్ వాడతాం మళ్ళీ ఆపరేటింగ్ సిజర్స్ మనకి 3 టైప్స్ అండి బ్లంట్ అండ్ బ్లంట్ సిజర్స్ బ్లంట్ అండ్ షార్ప్ సిజర్స్ షార్ప్ అండ్ షార్ప్ సిజర్స్ సో అట నెక్స్ట్ ఫోర్సెప్స్ గురించి చూసుకుంటే మనకి ఈ శస్త్రచికిత్స సమయంలో మనం వాడే ఫోర్సెప్స్ అనేవి థంబ్ ఫోర్సెప్స్ ర్యాక్ టూత్ ఫోర్సెప్స్ ఆలీస్ ఫోర్సెప్స్ డ్రెస్సింగ్ ఫోర్సెప్స్ లాంగ్ డ్రెస్సింగ్ ఫోర్సెప్స్ ఆర్టరీ ఫోర్సెప్స్ అండ్ మస్కట్ ఫోర్సెప్స్ సో వీటితో పాటు ఇంకా ఎక్స్ట్రా మనం ఏం వాడతామంటే మనకి ఎస్ నీడిల్ హోల్డర్ సూచరింగ్ టైంలో మనం సూచర్స్ వేయడానికి నీడిల్ కావాలి కదండి మనకి సో నీడిల్ హోల్డర్ అనేది మనం ఖచ్చితంగా వాడుతుంటాము ఏంటండి మనకి నీడిల్ హోల్డర్ వెరీ వెరీ ఇంపార్టెంట్ సో నీడిల్ హోల్డర్తో పాటు ఇంకా మనం ఆల్రెడీ డిస్కస్ చేసుకున్నాం ఆపరేషన్కి శరీర భాగాలను ప్రిపేర్ చేయాలని కూడా స్టెప్గా మనం మాట్లాడుకున్నాం కదండి సో ముందు మనము పరికరాలు రెడీ చేసుకోవాలి పరికరాల తర్వాత పశువుని రెడీ చేసుకోవాలి ఆ పశువుని కూడా మనం 24 గంటల ముందు ఆహారం ఇవ్వకూడదు 12 గంటల ముందు మనం నీరు ఇవ్వకూడదు గంట ముందు మనం ఆఫర్ సర్జరీకి ముందు గంట ముందు ఖచ్చితంగా మనం ఎనిమా ఇవ్వాలి సో ఇలా మనం పశువుని రెడీ చేసుకున్నాం ఆ తర్వాత శరీర భాగాన్ని రెడీ చేసుకునేటప్పుడు మనం మాట్లాడుకున్నాం సో మొట్టమొదట మనం ఏం చేయాలనుకున్నామండి చూడండి ఒకసారి సో మొట్టమొదట మనం ఆ శరీర భాగాన్ని ఫస్ట్ మొట్టమొదట మనము షేవ్ చేయాలి బ్లేడ్ ఏం చేయాలండి ఖచ్చితంగా మనకి షేవ్ చేయాలి సో సెకండ్ వచ్చేసరికి ఏం చేస్తామంటే మనం దాన్ని షేవ్ చేసిన తర్వాత మనం శుభ్రంగా సబ్బుతో శుభ్రంగా నీటితో కడగాల్సి ఉంటుంది ఈ సబ్బుతో కడిచిన తర్వాత మళ్ళీ మనం ఒక పొడి టవల్ని తీసుకొని ఆ ప్రాంతాన్ని శుభ్రంగా మనం కడవాల్సి వస్తుంది ఆ తర్వాత ఆ ప్రదేశంలో ఇంకేదైనా నూనె లాంటి పదార్థాలు ఉంటే దాన్ని పోవడానికి మనము ఈథర్ అనేటువంటి ఒక గ్రాహకాన్ని వాడుతుంటాం ఏం వాడతామండి మనము ఈథర్ అనేటువంటి గ్రాహకం ఇది పెట్రోల్ అండ్ జెల్కి సంబంధించినటువంటిదండి ఈ ఈథర్ని మనం అప్లై చేసినప్పుడు ఆయిల్ ఏదన్నా ఉన్నప్పుడు ఈథర్ అబ్జర్వ్ చేసుకుని ఈథర్తో కలిసిపోతుంది ఆ తర్వాత ఈథర్ వాడిన తర్వాత తిరిగి మళ్ళా మనం సబ్బుతో నీట్గా మళ్ళీ మనం వృద్ధాలి బీచ్తో కానీ అలా నీట్గా సబ్బుతో మనం క్లీన్ చేయాలి ఆ తర్వాత మళ్ళీ మనం పొడి టవల్ని తీసుకొని ఆ ప్రాంతాన్ని తుడవాలి ఆ తర్వాత మనం ఏం మాట్లాడుకున్నామండి మనము క్లీనింగ్ పర్పస్ అనేటువంటి టింక్చర్ అయోడిన్ ఏం వాడాలని చెప్పుకున్నామండి టింక్చర్ అయోడిన్ వాడాలని చెప్పుకున్నాం అయోడిన్ లేకపోతే మనం ఆ పరిస్థితుల్లో ఒక్కొక్కసారి అయోడిన్ లేకపోతే ఏం వాడతామని మాట్లాడుతున్నామండి అయోడిన్ లేకపోతే మనం ఆక్రోప్లావిన్ వెరీ వెరీ ఇంపార్టెంట్ ఆక్రోప్లావిన్ అనేది 2% వాడుతుంటాం లేదా బోరిక్ యాసిడ్ అనేది మనకి 2% వాడచ్చు అనుకున్నాం ఇంకా చెప్పాలంటే ఫినాయిల్ కూడా మనం 5% వాడచ్చు అని చెప్పుకున్నాం ఇలా ఈ ప్రాంతాన్ని అంతా క్లీన్ చేసిన తర్వాత ఈ ఆపరేషన్ సర్జరీ చేయాల్సినటువంటి భాగాన్ని మనము వేరే ప్రాంతం కంటామినేట్ అవ్వకుండా ఇక్కడ మనం ఒక మంచి నీట్గా ఉన్నటువంటి టవల్తో సో ఇక్కడ టవల్తో మనం అంతా కూడా ఇక్కడ కవర్ చేసేసి ఆపరేషన్ చేయని భాగం కాక రిమైనింగ్ ప్రాంతాన్ని మనం టవల్తో కవర్ చేసి ఇక్కడ మనం క్లిప్స్ పెట్టాలని చెప్పుకున్నాం గుర్తుందంటే ఒకసారి మనకి సో క్లిప్స్ పెట్టాలి సో దానికి కావాల్సినటువంటి ఈ యొక్క టవల్ క్లిప్ కూడా మనకి చాలా అవసరం
టవల్ క్లిప్స్ ఓకేనా నీడిల్ హోల్డర్ తో పాటు మనకి సర్జికల్ ప్యాక్ లేకుండా సర్జికల్ ఇన్స్ట్రుమెంట్స్ ఏ ఉండాలి మనకి టవల్ క్లిప్ చాలా చాలా ఇంపార్టెంట్ అమ్మాయి ఒకసారి చెక్ చేసుకోండి సో ఖచ్చితంగా శస్త్రచికిత్సకి చేయి ముందు మనం పశువుని చాలా జాగ్రత్తగా ఆ భాగాలను రెడీ చేయడం వెరీ వెరీ ఇంపార్టెంట్ పశువుని రెడీ చేయడం పరికరాలు రెడీ చేయడం మొట్టమొదటిది తర్వాత పశువుని మనం రెడీ చేసుకోవడం ఒకటి రెండోది ఇంకోటి మూడోది శస్త్రచికిత్స చేసే భాగాన్ని మనం రెడీ చేసుకోవడం చాలా చాలా ఇంపార్టెంట్ మళ్ళీ ఒకసారి చూద్దాం ఫ్రెండ్స్ సో ఆ భాగాన్ని ముందు మనం షేవ్ చేయాల్సి వస్తుంది ఆ తర్వాత సబ్బుతో కానీ శుభ్రంగా దాన్ని ఆ ప్రాంతాన్ని పీచి వేసి శుభ్రంగా ఆ ప్రాంతాన్ని కడగాల్సి వస్తుంది ఆ తర్వాత మనం ఒక పొడి టవల్ తీసుకుని దాన్ని క్లీన్ చేయాల్సి వస్తుంది అక్కడ మనకి నెక్స్ట్ ఈథర్ అనేటువంటి ఈథర్ అనేటువంటి ఒక ద్రావకాన్ని అప్లై చేసి నూనె లాంటి పదార్థం ఏదైనా ఉన్నా శుభ్రంగా మనం పూర్తిగా పీల్చుకునే విధంగా ఉంటుంది ఆ తర్వాత మళ్ళీ తిరిగి సబ్బుతో క్లీన్ చేయాలి తర్వాత మళ్ళీ పొడి టవల్తో శుభ్రంగా క్లీన్ చేసిన తర్వాత టించరింగ్ అయోడిన్తో మనం క్లీన్ చేయాలి మనం తెలుసుకోవాలి స్పిరిట్ తో క్లీన్ చేస్తుంటాం కదా టించరింగ్ అయోడిన్తో క్లీన్ చేయాలి ఒకవేళ అయోడిన్ కానీ అది అవైలబుల్ గా లేనప్పుడు బోరిక్ యాసిడ్ మనం వాడచ్చు లేకపోతే మనకి ఫినైల్ ని మనం యూజ్ చేయొచ్చు ఫినైల్ కూడా మనం యూజ్ చేయొచ్చు సో అక్కడ మనకి అవైలబిలిటీగా ఉన్నటువంటి వాటిని మనము ఈ యొక్క స్క్రీనింగ్ పర్పస్ వాడుకోవచ్చు ఆ తర్వాత మనం ఆ శరీర భాగాన్ని టవల్ క్లిప్ తో మనము అడ్జస్ట్ చేయాల్సి ఉంటుంది ఆ శస్త్రచికిత్స చేసే భాగాన్ని తప్ప రిమైనింగ్ చుట్టుపక్కల ప్రాంతాన్ని మనం టవల్తో కవర్ చేయాల్సి ఉంటుంది ఎందుకు చుట్టుపక్కల టవల్తో కవర్ చేయాల్సి ఉంటుందంటే ఆ పక్కన ఉన్నది ఆల్రెడీ మనం ఒక స్టెరిలైజ్డ్ ఏరియా చాలా చాలా క్లీన్ గా నీట్ గా స్టెరిలైజ్ చేసినటువంటి ఏరియా ఈ ఏరియా నుంచి పక్కకు పక్కన ఉన్నటువంటి ప్రాంతం నుంచి ఈ యొక్క ప్రాంతంలోకి క్రిములు ఎలాంటి కంటామినేషన్ అవ్వకుండా ఇంకొకటి ఇక్కడ నుంచి ఈ యొక్క ఊరు నుంచి వేరే ప్రాంతానికి కూడా ఇన్ కేస్ అయినా సివియర్ ఇన్ఫెక్షన్స్ టైంలో ఈ ఊరు నుంచి వేరే ప్రాంతానికి కూడా ఇన్ఫెక్షన్ ట్రాన్స్ఫర్ అవ్వకుండా ఉండడానికి ఈ రెండు పరిస్థితుల్ని మనము దృష్టిలో ఉంచుకొని మనం టవల్తో శరీర శస్త్రచికిత్స చేసే భాగం తప్ప రిమైనింగ్ చుట్టుపక్కల ప్రాంతాన్ని మనము టవల్తో కవర్ చేయాల్సి ఉంటుంది సో ఆ తర్వాత ఇంకా చూసుకుంటే మనకి వెరీ వెరీ ఇంపార్టెంట్ అండి మనకి కెథెటర్ మనకి ఇంపార్టెంట్ కెథెటర్ సో ఆపరేషన్ చేసే పశువు సో కెథెటర్ ని మనం యూజ్ చేయాలి ఎందుకంటే కెథెటర్ అనగా మనకి యూరిన్ కలెక్షన్ చేసేటువంటి ఒక ట్యూబ్ అండ్ బ్యాగ్ లైక్ స్ట్రక్చర్ ఉంటుంది అయితే మనం ఇన్ జనరల్ మానవులకైతే మనం పోలీస్ కెథెటర్ వాడుకుంటామండి ఏం వాడుతుంటాం మనం పోలీస్ కెథెటర్ వాడుతుంటాం కానీ యానిమల్స్ కి పశువులకి ఇక్కడికి వచ్చేసరికి మనము డాగ్ కెథెటర్ వాడుతాం వెరీ వెరీ ఇంపార్టెంట్ ఏం వాడతామండి మనం డాగ్ కెథెటర్ వాడుతుంటాము సో వీటితో పాటు ఇంకా కొంచెం మనకి కొన్ని సిరంజెస్ కూడా అవసరం చాలా చాలా ఇంపార్టెంట్ సిరంజెస్ ఓకే సిరంజెస్ అనేవి కూడా మనకి చాలా చాలా ఈ సిరంజెస్ చూసుకుంటే మనం ఇక్కడ ఇంతకు ముందు రోజుల్లో మనకి గ్లాస్ సిరంజెస్ వాడేవారు ఏం వాడేవారు మనకి గ్లాస్ సిరంజెస్ వాడారు ఎట్ ప్రజెంట్ మనం ప్లాస్టిక్ సిరంజెస్ వాడుతున్నాం ప్లాస్టిక్ సిరంజెస్ సో ప్లాస్టిక్ సిరంజెస్ వాడుతున్నాము నైలాన్ సిరంజెస్ కూడా వాడుతున్నాం ఇంకా చూసుకుంటే మనము థర్డ్ వన్ డిస్పోజబుల్ ఏంటంటే థర్డ్ వన్ ఏంటంటే మనకి డిస్పోజబుల్ సిరంజెస్ కూడా మనం వాడుతున్నాం సో డిస్పోజబుల్ సిరంజెస్ ఇంకా చెప్పాలంటే కొన్ని రకాల సిరంజెస్ కేవలము రికార్డ్ పర్పస్ మాత్రమే వాడుతుంటాము గ్లాస్ సిరంజెస్ ప్లాస్టిక్ సిరంజెస్ నైలాన్ సిరంజెస్ డిస్పోజబుల్ సిరంజెస్ రికార్డ్ సిరంజెస్ ఇంకా మాట్లాడుకుంటే కొన్ని రకాల వ్యాక్సినేషన్ పర్పస్ కూడా మనం సిరంజెస్ అనేది మ్యానుఫ్యాక్చరింగ్ వేరుగా ఉంటుంది సో వ్యాక్సిన్ సిరంజెస్ ఏంటంటే మనకి వ్యాక్సిన్ సిరంజెస్ కూడా వాడుతుంటాం సో ఇలాంటి సిరంజెస్ మనకి ఆ సర్జరీ టైంలో అవసరమైన సిరంజెస్ కూడా మనం రెడీ చేసుకోవాల్సి ఉంటుంది సో అది చూద్దాం ఒకసారి గ్లాస్ సిరంజెస్ ప్లాస్టిక్ సిరంజెస్ నైలాన్ డిస్పోజబుల్ రికార్డ్ సిరంజెస్ అండ్ వ్యాక్సిన్ సిరంజెస్ వీటితో పాటు మనకి ఇంకా కొన్ని జనరలైజ్డ్ ఐటమ్స్ ఉంటాయి పర్టికులర్ ఒక పర్టికులర్ ఆపరేషన్ బేస్ చేసుకొని ఫర్ ఎగ్జాంపుల్ ఆ ఆపరేషన్ అనేది మనకి ఆర్థోపెడిక్కి సంబంధించింది అనుకోండి ఆ ఆర్థోపెడిక్ భాగాలకి సంబంధించినటువంటి అంటే ఎముకలకి సంబంధించినటువంటి ఆర్థోపెడిక్ సర్జరీ యొక్క ఆ యొక్క ఇన్స్ట్రుమెంట్స్ మనం రెడీ చేసుకోవాల్సి వస్తుంది ఎందుకంటే ఇన్ జనరల్ మనకి నార్మల్గా ఉన్నటువంటి కణజాలాన్ని మనం కట్ చేయాలంటే నార్మల్ ప్రొసీజర్స్ అనేవి సరిపోతాయి కానీ ఆర్థోపెడిక్ అనేది మన ఎముకలకి సంబంధించింది కాబట్టి ఖచ్చితంగా మనకి బోన్ కట్టర్ అనేది చాలా చాలా అవసరం అవుతుంది ప్లస్ ఈ బోన్ కట్టర్తో పాటు మనకి యాంపుటేషన్స్ మనం ఆర్టిఫిషియల్గా ఇచ్చేటువంటి యాంపుటేషన్స్
లేదా ఇన్ కేస్ ఏదైనా లెగ్ కి ఏదైనా ప్రాబ్లం అయినప్పుడు ఆ యొక్క పశువు యొక్క లెగ్ ని మనం కొంచెం పైకి ఎలివేట్ చేయడానికి అవసరమైనటువంటివి సో ఇలాంటివన్నీ సో ఇంకా ఆ యొక్క పశువుని పడడానికి అవసరమైన ట్రాంక్యుల్ లైనర్స్ ఇలాంటివన్నీ కూడా మనం స్పెషల్ గా పర్టిక్యులర్ సర్జరీ బేస్ చేసుకొని రెడీ చేసుకోవాల్సి వస్తుంది నెక్స్ట్ టూత్ కట్టర్ టూత్ ఇన్స్ట్రుమెంట్స్ రెడీ చేసుకోవాల్సి వస్తుంది నెక్స్ట్ ఇంకా చెప్పాలంటే కొన్ని జనరల్ ఐటమ్స్ రెడీ చేసుకోవాల్సి వస్తుంది వీటన్నిటితో పాటు మనం చాలా చాలా ఇంపార్టెంట్ స్టెరిలైజర్ డ్రమ్ ఏంటంటే స్టెరిలైజర్ డ్రమ్ సో చాలా చాలా ఇంపార్టెంట్ స్టెరిలైజర్ డ్రమ్ ఇవన్నీ కూడా ఇన్ జనరల్ మనము ఒక శస్త్రచికిత్స చేసేటప్పుడు వాడేటువంటి కట్టింగ్ పరికరాలు కట్టింగ్ ఇన్స్ట్రుమెంట్స్ చూద్దామండి ఒకసారి సో కట్టింగ్ ఇన్స్ట్రుమెంట్స్ లో మనం చూసుకుంటే మొట్టమొదటిగా ఓపెనింగ్ పర్పస్ వాడే స్కాల్పల్ బ్లేడ్ ఒకటి బార్డ్ పార్కర్ హ్యాండిల్ ఒకటి బార్డ్ పార్కర్ బ్లేడ్ వెరీ వెరీ ఇంపార్టెంట్ ఆ తర్వాత మనకి సిజర్స్ కూడా ఇంపార్టెంట్ సిజర్స్ అడుగుతాడమ్మ చాలా ఇంపార్టెంట్ సిజర్స్ మనకి మూడు రకాలు సో సిజర్స్ మూడు రకాలు ఒకటేంటంటే మనకి ఆపరేటింగ్ సీజర్స్ నెక్స్ట్ సూచర్ సీజర్స్ బ్యాండేజ్ కటింగ్ సీజర్స్ ఆపరేటింగ్ సీజర్స్ మనకి బ్లంట్ అండ్ బ్లడ్ సీజర్స్ బ్లంట్ అండ్ షార్ప్ సీజర్స్ షార్ప్ అండ్ షార్ప్ సీజర్స్ సో ఈ సీజర్సే కాక మనకి ఫోర్సెప్స్ కూడా అవసరము ఆ ఫోర్సెప్స్ ఏంటంటే మనకి మొత్తం ఏడు రకాల ఫోర్సెప్స్ అనేవి శస్త్రచికిత్సలో మనం వాడుకుంటాము తాము ఫోర్సెప్స్ ర్యాట్ టూత్ ఫోర్సెప్స్ ర్యాట్ టూత్ అంటే ఏంటంటే ఆ యొక్క ఫోర్సెప్స్ కి ఖచ్చితంగా ఒక టూత్ లాంటి భాగం ఉంటుంది హ్యారీస్ ఫోర్సెప్స్ నెక్స్ట్ డ్రెస్సింగ్ ఫోర్సెప్స్ లాంగ్ డ్రెస్సింగ్ ఫోర్సెప్స్ ఆర్టరీ ఫోర్సెస్ ఆర్ హిమోస్టాటిక్ ఫోర్సెప్స్ మస్కట్ ఫోర్సెప్స్ వీటితో పాటు మనకి ఇక్కడ నిడిల్ హోల్డ్ ఇంపార్టెంట్ టవల్ క్లిక్ క్యాథెటర్ అయితే మనకి ఇంపార్టెంట్ అమ్మా ఇక్కడ వాడే క్యాథెటర్ అనేది మనకి పశువులకైతే డాగ్ క్యాథెటర్ వాడుతుంటాము నెక్స్ట్ సిరంజెస్ తీసుకుంటే మనకి గ్లాస్ సిరంజెస్ ప్లాస్టిక్ సిరంజెస్ డిస్పోజబుల్ సిరంజెస్ నెక్స్ట్ రికార్డ్ సిరంజెస్ వ్యాక్సిన్ సిరంజెస్ వాడుతుంటాము ఇవే కాక కొన్ని జనరలైజ్ ఐటమ్స్ ఉంటాయి అది ఎముకల సర్జరీ అయితే ఆర్థోపెడిక్ స్పెషల్ ప్యాక్ అవసరం మనకి టూత్ సర్జరీ టూత్ ప్యాక్ అవసరము లేదా నెక్స్ట్ ఇంకా చెప్పాలంటే కొన్ని స్టమక్ ఐటమ్స్ సంబంధించినటువంటివి అవసరము కొన్ని ఎండోస్కోపిక్ పరికరాలు ఇలాంటివన్నీ అవసరం సో స్టెరిటన్నిటితో పాటు మనకి స్టెరిలైజర్ డ్రమ్ అనేది కూడా చాలా చాలా ఇంపార్టెంట్ ఇవన్నీ కూడా ఫ్రెండ్స్ మనకి కట్టింగ్ ఇన్స్ట్రుమెంట్స్లో భాగాలు